안녕하세요. 도예 산책 방송을 시작하도록 하겠습니다. 오늘은 이천 도예협회에서 전통가마 소성을 하는 날입니다. 전통가마 소성에 대해서 영상을 찍어봤습니다. 그리고 전통가마 소성에 대해서 어떻게 하는지 한번 같이 보도록 하겠습니다. 이천 도예협회는 매년 1년에 한 번 가을에 회원들이 모여서 전통 장작 가마로 자기가 작업한 작품을 소성을 하고 있습니다. 그리고 전통 장작 가마에 소성한 작품을 전시회를 통해 자기 작품을 알리기도 합니다. 2020년에는 이천도예협회 개원 작품전을 아폴론 갤러리에서 전시를 실시하였습니다. 도자기 소성 방법에는 보통 세 가지를 사용합니다. 첫 번째는 오늘 보시는 전통 장작 가마에서 도자기를 소성하고, 두 번째는 가스 가마를 이용해서 소성하는 방법과, 세 번째 전기를 이용한 전기 가마에서 소성하는 방법이 있습니다. 그러나 보통 많은 도예가들이 사용하는 방법은 가스 가마를 가장 많이 사용하고 있습니다. 전통 장작 소성 방법은 옛부터 우리 선조들이 많이 사용했던 방법으로 현재 도예가들이 사용을 하고 있지만 그렇게 많이 사용하는 방식은 아닙니다. 그 이유는 장작 가마가 그렇게 많지도 않으며, 또한 소성하기 위해서 많은 인력과 많은 시간이 소요됩니다. 하지만 전통 장작 가마로 소성을 하면은 가마 내에서 불의 변화가 많이 일어납니다. 그 불의 변화로 인해서 작품에 많은 변화가 일어나며, 또한 자연 그대로의 작품에 대한 멋이 있기 때문에 전통 장작 가마에서 소성한 작품을 좋아하는 사람이 많습니다. 그리고 전통 장작 가마에서 소성한 작품이 또한 고가의 작품도 많이 있기 때문입니다. 그래서 많은 작가님들이 전통 장작 가마에 소성을 하고자 하는데, 전통 장작 가마는 워낙 자리를 많이 차지하고, 또한 소성을 할 때 장작도 많이 사용하기 때문에 가마를 소성하는 그런 기회가 많지 않습니다. 그리고 소성을 하려고 그러면은 전통 장작 가마에서 장작을 집히는 시간이 상당히 많이 소요되고, 또한 혼자서 소성하려면은 그만큼 힘이 들기 때문입니다. 오늘은 이천 설봉산에 있는 한국도자재단에 있는 전통 장작 가마에서 소성을 하고 있습니다. 맨 아래에 있는 봉통에서 보통 가마 소성을 위해서 장작을 떼는 시간이 약 10시간 정도 소요됩니다. 전통 장작 가마는 맨 아래에 봉통이 있고, 그 뒤로 직렬로 각 가마가 여러 개 연결되어 있습니다. 작품이 충분히 잘 소성되었는지 이거는 다 눈으로 확인을 해야 되기 때문에 온도계가 달려있는 것도 아니고, 그렇기 때문에 각 단계의 가마마다 시편을 넣어서 그 시편에 요약이 잘 녹았는지 이런 것을 확인해 가면서 소성을 실시하고 있습니다. 물론 소성 시간은 유약을 어떤 것을 사용했느냐에 따라서 그 유약의 녹는 온도가 다 각기 다르므로 소성 시간이 그에 따라서 결정되어집니다. 또한 장작 가마 소성을 할 때 가마 안에서 작품이 다 골고루 녹을 수 있게끔
유약이 골고루 녹을 수 있게끔 불을 균일하게 지피는 것이 굉장히 중요합니다. 예를 들어 첫 번째 가마 안에서 가마 내에 불이 균일하게 잘 분포되었는지는 두 번째 가마 장작 투입구에서 확인을 합니다. 두 번째 장작 가마 투입구에서 첫 번째 장작 가마로부터 나오는 불이 안쪽, 바깥쪽, 가운데가 불이 균일하게 나오는 것을 확인합니다. 그래서 안쪽, 바깥쪽, 가운데 이렇게 보통 세 군데를 보는데 불이 약하게 나오면은 그 약하게 나오는 부분에 첫 번째 가마에 장작을 더 투입을 합니다. 장작 가마에서 장작은 일반적으로 소나무를 사용합니다. 소나무는 연소를 하게 되면 완전 연소가 되어 재가 많이 남지 않습니다. 그리고 소나무재는 유약을 만들 때 유약 원료로도 사용됩니다. 또한 장작은 다른 나무에 비해서 발열량이 굉장히 높습니다. 소나무에는 소나무 송진이 있기 때문에 특히 다른 나무에 비해서 발열량이 높습니다. 장작가마 소송을 할 때는 혼자서 소송하기가 굉장히 힘듭니다. 그래서 오늘은 이천도예협회에서 많은 회원들이 같이 모여서 돌아가면서 장작을 집어넣고 있습니다. 혼자서 하게 되면 많은 시간이 소요되므로 굉장히 힘든 작업이기도 합니다. 그래서 돌아가면서 이렇게 장작을 집어넣고 같이 모여서 대화도 나누면서 또한 간단한 다과도 준비하고 회원 간에 교류도 하면서 이렇게 하게 되면 굉장히 즐거운 시간을 가지면서 가마소송을 합니다. 그래서 대부분의 작업은 각 회원들 간의 협업을 통해서 해야만 가마소송을 쉽게 할 수 있습니다. 오늘은 오전 4시 반에 맨 아래 있는 봉통에 불을 지폈습니다. 그리고 맨 마지막 가마소송이 완료되고 끝난 시간은 오후 9시 반에 가마소송이 끝이 났습니다.
본 영상이 도움이 되셨다면 구독과 좋아요를 부탁드립니다. 구독과 좋아요는 영상 제작을 위해서 큰 힘이 되오니 구독과 좋아요를 꾹꾹 눌러주세요.